গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, গানে ফানে আড্ডায় প্রতিবারর মতো আজকেও আপনারা সবরে সাদর সম্ভাষণ জানাইরাম। আজকে আমরা প্রতিবারর মতোই আমরা দুইজন জনপ্রিয় সঙ্গীত শিল্পী লইয়া আইছি। তো আজকে আমি খুব বেশি আরামো আছি, রিল্যাক্সো আছি, কারণ আমি আজকে একলা। আমারে আজকে বাধা দেওয়ার মতো কেউ নাই। আজকে মোটামুটি লুলুন ভাই আর সুরমা আফার লগে মাতিয়া লাইন কাট করি ফেলাইছি। লগে কলজারুন আছলা, আজকে আর নাই, আজকে আমি একলাউ। কইলাম না নি, আপনারা তো জানইন, কাট্টুশ আলীর আত উপরেদি পাবলিক ফিগার। কইলাম না দুর্ঘটনা ঘটাইলিমু। তো যাই হোক, এই বিষয় লইয়া আপনারার লগে আমরা পরবর্তীতে আলাপ আলোচনা করমু। এখন আমরা সরাসরি যাইমুগি গানো, আর আজকে আমরার লগে আছইন আমরার বৃহত্তর সিলেটর কৃতি সন্তান, বাংলাদেশর প্রখ্যাত বাউল সঙ্গীত শিল্পী। শুধু আমরার দেশ নায়, দেশ বিদেশ, আমরার সারা, যেখানো সিলেটি অকল আছইন, যেখানো বাঙালি অকল আছইন, তান ভক্তবৃন্দ অকল এখানো আছইন, তান গান এই বহির্বিশ্ব সব সময় শোনা যায়। তো অনেক ভক্তবৃন্দ অকল আছইন বিদেশর মাটিতও। তো আমরার খুব শ্রদ্ধেয় ব্যক্তি আমার ডান দিকে আছইন, আমার ডান দিকে আছইন বাউল সূর্যলাল দাস। দাদা, অনেক অনেক ধন্যবাদ আমরার অনুষ্ঠানো আওয়ার লাগি। ধন্যবাদ আপনারও। আর সেই সাথে আছইন বরাবরকুর মতো আমরার বাম সাইডেদি আছইন আমরার সিলেটর জনপ্রিয় সঙ্গীত শিল্পী, প্রচুর, অনেক আমরা এই মুহূর্তে ইদানিংকালে জেসমিন জুমার একটা বিশাল একটা হিরিক বর্তমানে মানে সোশ্যাল মিডিয়াত খুব জনপ্রিয় গানগুলা তান মাধ্যমে আমরা হুনতাম পারি। আমরার খুব কাছের ছোট বইন জেসমিন জুমা। তো জুমা, আপনারেও স্বাগতম জানাইরাম গানে ফানে আড্ডা অনুষ্ঠানো। তো আপনারা দুইজন কেমন আছইন? আর প্রথমেই ধন্যবাদ জানাইরাম গানে ফানে আড্ডা এবং রঙ্গিলা মিউজিকের পক্ষ থাকি আজকে আমরার এই ডাকে সাড়া দেওয়া, আমরার অনুষ্ঠানো উপস্থিত হওয়ার লাগি। তো দাদা, কিতা অবস্থা, কিলা আছইন? ধন্যবাদ। আজকে এত বড় একটা আনন্দময় অনুষ্ঠানের মধ্যে অংশগ্রহণ করেছি, নিশ্চয়ই ভালো আছি। ভালো না থাকলে এই অবস্থাতে আপনারারে লইয়া আজকে এত সুন্দর পরিবেশে আমরা বসতে পারতাম না। আমি এই বিশ্বব্যাপী আমরার যে এই করোনা মহামারী, এই সংক্রমণের মধ্য দিয়ে, আতঙ্কর মধ্য দিয়ে আমরা বর্তমানে এখনও সুস্থ এবং ভালোভাবে বেঁচে আছি, এটাই মহান প্রভুর কাছে শুকরিয়া এবং ধন্যবাদ, অভিনন্দন এবং ভালোবাসা এবং শুভেচ্ছা জ্ঞাপন করি আমার প্রাণের প্রিয় রাসেল ভাই ওরফে কাট্টুশ আলী ভাই। ধন্যবাদ, ধন্যবাদ দাদা। আমরাও খুব কৃতজ্ঞ আজকে দাদার এত ব্যস্ত সময় রাখিয়া যেন আমরার অনুষ্ঠানো সময় দিছইন। তো আমরার জুমা, কিতা অবস্থা, কিলা আছইন আপনে? জুমারে দেখা পরেও মনে অর যে জুমা অনেক বেশি ভালো আছে। তো আমরা প্রথমেই দাদার গান দিয়া শুরু করমু আজকের অনুষ্ঠান। তো দাদা, এই মুহূর্তে দর্শকর লাগি কোন গানটা আপনে আমরা এই মুহূর্তে হুনতাম পারমু? আমি আজকে মন থেকে কিছু নির্বাচিত গান নিয়ে আসছি যে আজকে এমন একটা শুভ লগ্নে এবং শুভ সময়ে, শুভক্ষণে, এই পরিবেশের মধ্য দিয়ে যে আমাদের যে হারানো দিনের যে কিছু লোকগীতির যে আমার এই বাংলা লোকগানের অনেক দার্শনিক, সাহিত্যিক এবং মরমী সাধকদের কিছু গান বর্তমানে প্রায় বিলুপ্তর পথে। যেমন আমার জুমা, আমার বোন, ওরা আমাদের অনেক পরে আসছে সঙ্গীতে, অনেক সুনাম অর্জন করছে, ইতিমধ্যে অনেক সুখ্যাতি অর্জন করছে। কিন্তু আমরা আরও চাই তাদের মধ্য দিয়ে আমরার যে আরও হারানো দিনের বা আমাদের যে কিছু বিলুপ্ত গান আছে বা লুকায়িত গান আছে মহান সাধকরার, এই গানগুলাকে ধরে তোলার। তাই আমি প্রথমেই আমাদের বাউল চণ্ডীদাসের একটি পুরাতন গান আমি এই গান দিয়ে শুরু করতে চাই। আমার গানে, ভাষায়, কথায় ভুল ত্রুটি হলে ক্ষমা সুন্দর দৃষ্টিতে দেখে নেবেন, কারণ মানুষ মাত্রই ভুল। আমি ক্ষুদ্র মানুষ হিসেবে আপনার কাছে এই ভুল ত্রুটি ক্ষমা চেয়ে আপনার ভালোবাসা নিয়ে বাঁচতে চাই এবং সেই দোয়া আশীর্বাদ নেবেন। ধন্যবাদ সবাইকে। সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে আমরা সরাসরি গানো যাইমুগি। আপনারা সব আমরার রঙ্গিলা মিউজিক এবং গানে ফানে আড্ডার লগে থাকবা। আশা করি আজকে যেহেতু আমরার দুইজন জনপ্রিয় সঙ্গীত শিল্পী আমরার লগে আছইন, আপনারা গানগুলো উপভোগ করবা, আমরার লগে থাকবা। তো দাদা, শুরু করইন। ধৈর্য না ধরিতে পারি না সহিতে, অনুরাগে তনু ঝরে। ওরে কৃষ্ণ প্রেম পিপাসা যায় যায় প্রাণ যায়, ধরো গো আমারে ধরো তোমরা, ধরো গো আমারে ধরো। ধৈর্য না ধরিতে পারি না সহিতে, অনুরাগে তনু ঝরে। ওরে কৃষ্ণ প্রেম পিপাসায় প্রাণ আমার যায় যায়, কৃষ্ণ প্রেম পিপাসায় প্রাণ আমার যায় যায়। ধরো গো আমারে ধরো তোমরা, ধরো গো আমারে ধরো। ধৈর্য না ধরিতে পারি না সহিতে, অনুরাগে তনু ঝরে। গঙ্গা জল মৃত্তিকা তুলসী পাতা, লেপ গো আমার অঙ্গে। গঙ্গা জল মৃত্তিকা তুলসী পাতা, লেপ গো রাধার অঙ্গে। ওরে শ্যামেরই চিত্রপট রাখিও নিকট, শ্যামেরই চিত্রপট রাখিও নিকট। মরিলে যেজন যায় সঙ্গে, হায় রে মরিলে যেজন যায় সঙ্গে। ধৈর্য না ধরিতে পারি না সহিতে, অনুরাগে তনু ঝরে। সমাধি না দিও, দেহ না পুড়িও, দেহ না ভাসাইও জলে। ওই সমাধি না দিও, দেহ না পুড়িও, দেহ না ভাসাইও জলে। ওরে তোমরা সবে মিলে ওই তরুমূলে, তোমরা সবে মিলে ওই তরুমূলে, বান্ধিও তমালের ডালে, আয় রে বান্ধিও তমালের ডালে। ধৈর্য না ধরিতে পারি না সহিতে, অনুরাগে তনু ঝরে। ওরে যদি কোনো ছলে ওই তরুমূলে আসে গো চিকন কালা, যদি কোনো ছলে এই তরুমূলে আসে গো চিকন কালা, অমৃত গন্ধ পাইয়া চায় যদি ফিরিয়া, মৃত গন্ধ পাইয়া চায় যদি ফিরিয়া, ঘুচিবে বিরহ জ্বালা আমার, ঘুচিবে বিরহ জ্বালা। ধৈর্য না ধরিতে পারি না সহিতে, অনুরাগে তনু ঝরে। বলে চণ্ডীদাসে শুনো লো যুবতী, পীরিতি রসের ওই সার। বলে চণ্ডীদাসে শুনো লো যুবতী, পীরিতি রসের সার। ওরে পীরিতি করিয়া যেজন যায় মরিয়া, পীরিতি করিয়া যেজন যায় মরিয়া, সাফল্য জীবন তার, ওই সে সাফল্য জীবন তার। ধৈর্য না ধরিতে পারি না সহিতে, অনুরাগে তনু ঝরে। ওগো কৃষ্ণ প্রেম পিপাসায় যায় যায়, কৃষ্ণ প্রেম পিপাসায় প্রাণ আমার যায় যায়। ধরো গো আমারে ধরো তোমরা, ধরো গো আমারে ধরো। ধৈর্য না ধরিতে পারি না সহিতে, অনুরাগে তনু ঝরে। ধৈর্য না ধরিতে পারি না সহিতে, অনুরাগে তনু ঝরে, অনুরাগে তনু ঝরে, অনুরাগে তনু ঝরে। বাহ, অসাধারণ দাদা, অসাধারণ। আপনার গানর গায়কি সব কিছু মিলাইয়া মানে, আর আজকে যারা আমরার হ্যান্ডসও যারা আছইন মিউজিক, অসাধারণ। আমরা বরাবর যে একটা গানে ফানে আড্ডার নিয়মিত যারা মিউজিক করিয়া যাইরা, স্পেশালি তারারে অনেক অনেক ধন্যবাদ দেওয়া লাগে। আমরা আজকে আমরার লগে আছইন গানে ফানে আড্ডাত অনুষ্ঠানও মিউজিক কররা আমরার সিলেটর জনপ্রিয় এবং আমরার সিলেটর কৃতি সন্তান মিউজিক ডিরেক্টর হাসনাত কবির, কিবোর্ডও আছইন। তারপরে প্যাডও আছইন আমরার সিলেটর আরকজন জনপ্রিয় মিউজিক ডিরেক্টর, আমরার সিলেটর কৃতি সন্তান। যারা এই দুইজন মানুষ, নামটা মেনশন কররাম, তারপরে তারার সম্পর্কে কইরাম। অলোকদা আছইন প্যাডও। তার বাদে আজকে একটু চেঞ্জ আছে, আজকে আমরার আরকজন মানুষ আমরার লগে ইনক্লুড অইছইন, সো তান কথা কইমু। তার বাদে আছইন আমরার গিটারও আছইন আমরার গাজী কামরুল ভাই। তার বাদে আমরার ঢুলও আছইন, আমরার যারে সদা হাস্য উজ্জ্বল, তাইন কুনু সময় বিরক্ত নাই, তান মনর মাঝে কুনু কষ্ট নাই, কুনু দুঃখ নাই, সব সময় হাসি আর হাসি। এই মানুষটারে আমি কতদিন জিকাইছি রে ভাই, অত হাসি কেমনে আয়? তো হাসি আসলে বাদে তো আর হাসির উত্তরে হাসি দিয়া, হা হা হা, আর কিচ্ছু নাই। তো যাই হোক, হাসি একটা ঔষধ, এটা আমরা সবে জানি। হাসি কিন্তু সব সময় আয় না, ভিতর থাকি আসাটাও বড় কষ্টদায়ক। তো আপনারা সবরে অসংখ্য ধন্যবাদ, এত সুন্দর বাজাইরা। আর বরাবর আমরার গানে ফানে আড্ডাত রঙ্গিলা মিউজিকর লগে আপনারা আছইন। আর এই প্রোগ্রামও বিশেষ করি খুব বেশি কষ্ট, যারা এই নেপথ্যে মারাত্মক পর্যায়ে শ্রম দেইন, এই দুইজন মানুষ অইলা গিয়া আমরার হাসনাত কবির এবং অলোকদা। তো হাসনাত কবিরর অলরেডি একটা নিকনেম আছে, যেটা আপনারা সবে জানইন, আমি ইতিমধ্যে বেশ কিছু জাগাত কই সবসময় যে বুলেট চিলি। তো তাইন নেপথ্যে অনেক শক্তি, অনেক সঞ্চয় দিয়া এই গানে ফানে আড্ডারে আমরা কন্টিনিউ করার সুযোগ সুবিধা করিয়া দিরা। তো ধন্যবাদ আপনারা সবরে। তো এই মুহূর্তে যাইমু আমরা জেসমিন জুমার গেছে। জেসমিন জুমা, আজকে দর্শকর লাগি কোন গানটা আপনে করবা? কবি সাধক দূরবীন শাহর একটি গান করব। অসংখ্য ধন্যবাদ। তো আমরার জেসমিন জুমা অইলা গিয়া তাইন ব্লাড ব্যাংকর লাখান, তাইন লড়ইন চড়ইন, কথা কইন কম, কিন্তু কাজ করইন, কাজ মারাত্মক পর্যায়ে। তান যদিও উচ্চতা একটু কম, কিন্তু তান গানর গলা আলহামদুলিল্লাহ মাশাআল্লাহ অনেক উপরেদি। তো আমরা এই মুহূর্তে সুপ্রিয় দর্শক আমরার লগে থাকবা, আমরা জেসমিন জুমার গান উপভোগ করমু। আর অবশ্যই যারা যারা এই মুহূর্তে আছইন, যারা রঙ্গিলা মিউজিক চ্যানেলটা সাবস্ক্রাইব করি রাখছইন না, তারা অবশ্যই সাবস্ক্রাইব করি রাখবা। আর আমরারে সাহায্য সহযোগিতা যেভাবে করিয়া আইরা, উৎসাহ সবসময় দিয়া যাইরা, ওভাবে দিয়া দিবা। তো আমরা যাই এই মুহূর্তে গানো। আদরে গলে পরাইয়া স্বহস্তে আয়না ধরিয়া, আদরে গলে পরাইয়া স্বহস্তে আয়না ধরিয়া, সাধ মিটাইতাম দেখিয়া নিরালা চিকন কালা, তুই যদি হইতি গলার মালা। তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা। আদরে গলে পরাইয়া স্বহস্তে আয়না ধরিয়া, আদরে গলে পরাইয়া স্বহস্তে আয়না ধরিয়া, সাধ মিটাইতাম দেখিয়া নিরালা চিকন কালা, তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা। যাইয়া জলের উপর, ভাসিয়া রইতাম হইয়া শেওলা। তুই হইলে প্রেমের সাগর, আমি যাইয়া জলের উপর, ভাসিয়া রইতাম হইয়া শেওলা। প্রেম বাতাসে ঢেউ লাগিয়া পুরা প্রাণ যাইতো জুড়াইয়া। প্রেম বাতাসে ঢেউ লাগিয়া পুরা প্রাণ যাইতো জুড়াইয়া। দূর হইতো প্রেম আগুনের জ্বালা চিকন কালা। তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা। তুই হইলে শিরের কেশ, চিরনে ধরিতাম বেশ, স্নান করে বাঁধিতাম দুপুর বেলা। তুই হইলে শিরের কেশ, চিরনে ধরিতাম বেশ, স্নান করে বাঁধিতাম দুপুর বেলা। বসিয়া তোমার সঙ্গে থাকতাম আমি প্রেম তরঙ্গে। বসিয়া তোমার সঙ্গে থাকতাম আমি প্রেম তরঙ্গে, মনর সাথে খেলতাম প্রেম খেলা চিকন কালা। তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা। তোমারে জানিয়া পানি, আমি হইয়া চাতকিনী, বনতে চাইয়া হইয়াছি আঙ্গেলা। তোমারে জানিয়া পানি, আমি হইয়া চাতকিনী, বনতে চাইয়া হইয়াছি আঙ্গেলা। আমায় লোকে মন্দ কয়, তোর প্রেমের কলঙ্ক রয়। আমায় লোকে মন্দ কয়, তোর প্রেমের কলঙ্ক রয়। এ দুর্বিন শাহ তোর প্রেমের পাগলা চিকন কালা। তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা। আদরে গলে পরাইয়া সহস্তে আয়না ধরিয়া, আদরে গলে পরাইয়া সহস্তে আয়না ধরিয়া, সাধ মিটাইতাম দেখিয়া নিরালা চিকন কালা। তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা চিকন কালা, তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা। বাহ, অসাধারণ, অসাধারণ। ধন্যবাদ। খুব সুন্দর গায়কী। তো জুমার গান সবসময় আমরার ভাল লাগে। তো আমরা আবারও জুমারে এর লাগি ইনভাইট করছি এবং জুমা আমরার ডাকো সাড়া দিছইন, আবারও গানে ফানে আড্ডায় উপস্থিত হইছইন। তো জুমা, আমরা পরবর্তীতে গানো যাইমু, এই মুহূর্তে আমরা যাইমু আমরার দাদার গেছে। তো দাদা, এই মুহূর্তে আপনে কোন গানটা আমরার দর্শকর লাগি গানে ফানে আড্ডাত আজকে এই মুহূর্তে হুনাইবা? আমি যেহেতু পূর্বেই কইছিলাম যে আমরা আজকে পুরানা কিছু গান আমি চেষ্টা করমু। জি। আজকের আমার সম্মানিত সঙ্গীত অনুরাগীদের সম্মুখে। তো এখন দিন শরতের একটা গান আছে, আমার পুরা অঙ্গ ভাসাইও না জলে সজনী গো, এই করিও আমি মরিলে, ওই গানটাকে। ধন্যবাদ দাদা। তো আমরা চাই যে আসলে আমরা যখন পৃথিবীত যখন আইছি, আমরারে সৃষ্টিকর্তা যখন পাঠাইছইন, তখনও এই যে একটা সময়র পরিক্রমায় আমরারে বান্ধিয়া রাখি দিছইন। বিদায় গিয়া আর আমরাও একটা সময়র পরিক্রমার মাঝে আছি। তো আমরা গানে ফানে আড্ডাটা মূলত অইলো গিয়া চাইরটা গান দি সাজানি অয় প্রত্যেকটা পর্ব। তো এই গানটা আপনার শেষ গান, তো আশা করি এই গানটা আপনারা দর্শক উপভোগ করবা। তার আগে দাদারে দুই একটা প্রশ্ন কররাম। দাদা, আপনে তো ইতিমধ্যে আমরা জানি যে দেশর বাইরে বেশ কিছু জাগা থাকি আপনে, বিশেষ করি ইন্ডিয়া এবং লন্ডনো প্রচুর স্টেজ প্রোগ্রাম অকল করছইন, প্রচুর ভক্তবৃন্দ আপনার আছইন ইখানো। তো আমিও দুই একটা প্রোগ্রামো আপনার লগে, আমরার সিলেটো দুই একটা প্রোগ্রামো আপনার লগে গেছি। কুনু একটা অ্যাওয়ারনেস আছিল। তো ই জাগাত আমরা গেছি, যাওয়ার পরে প্রচুর ভক্তবৃন্দ দাদার, এবং এই দাদার ভক্তবৃন্দ আসলে মূলত একবারে তৃণমূল পর্যায়ে, মানে একবারে শিকড়র ভক্তবৃন্দ অকল আছইন। আমরা একটা প্রোগ্রাম করছিলাম নবীগঞ্জ, তো এই জাগাত দাদার একবারে যে ব্রিটিশ হাই কমিশনের একটা অ্যাওয়ারনেস আছিল, তো ওখানেও আমরা কাজটা করছিলাম। তো খুব প্রবীণ মুরব্বী অকল যখন হুনছইন যে সূর্যলাল দাস দা আইরা, তখন তারা খুব মানে আটতা পাররা না, কেউ রিক্সায়, কেউ ভ্যানে এইভাবে আইছইন। তো এই জিনিসটা খুবই ভালা লাগে, এটাই গর্বর, একজন শিল্পীর অটাউ প্রাপ্তি আমার মনে হয়। তো দাদা, আমরা চাই আপনে দীর্ঘ জীবন, দীর্ঘজীবী অইতা, আমরার লগে থাকতা, গানর লগে থাকতা, আপনার মাঝে গান বাঁচিয়া থাকতো, আমরার বাউল গান বাঁচিয়া থাকতো। তো আমরা শেষ গানো যাইমু, আর দর্শকর উদ্দেশ্যে যদি কিছু কইতা চাইন আপনে এই মুহূর্তে। ধন্যবাদ আজকে আমার রাসেল ভাইকে, যে সত্যিকার অর্থে আমি জানি না কেন যে মানুষে আমারে এতটুকু ভালোবাসে, কারণ ভালোবাসার মতন যে মানুষের কাছে যে কিছু বিষয়ভিত্তিক বা কিছু থাকার প্রয়োজন, আমি নিজেকে মনে করি এর মধ্যে কিছুই আমার মধ্যে নেই। তবু শুধু আমি এইটুকুই জানি যে মানুষ আমাকে অতি ভালোবাসে, আর সেই ভালোবাসার প্রতিদানেই আমি যাই যখন যতটুক চেষ্টা করি গাওয়ার, সেটা তারা মনোযোগ দিয়া শুনে এবং শ্রবণ করে। এটা আমার জন্য জীবনের সবচেয়ে বড় গর্বের বিষয় এবং আমি ধন্য। আমি দেশ বিদেশ আমি যেখানেই যাই, সবসময় আমি নিজেকে এইটুকু মনে করি যে আমি মানুষের একজন সেবক হিসেবে আমি হয়তো আমার জীবনে, কর্মজীবনে কোনো এবাদত বন্দেগি, সাধন ভজন তো কিছুই করতে পারছি না। গান দিয়া দয়াল প্রভুকে একটু ডাকি, আর ওই গান দিয়া কিছু শ্রোতাদের মনের একটু, তাদের মনের ভাষাটা বুঝে একটু তাদেরকে আনন্দ দেওয়ার চেষ্টা করি। সেই সুবাদেই আমাকে একটু ভালোবাসে। আর এটাও আমার নয়, আপনারা দেশবাসী, সঙ্গীতপ্রিয় সকলের আশীর্বাদ এবং দোয়া। আমি নগণ্য মানুষ। না দাদা, না। আপনে সব সময় নমনীয়। তো ধন্যবাদ আপনাকে আমাদের অনুষ্ঠানো আওয়ার লাগি। তো এই মুহূর্তে আমরা গানো যাইমুগি। তো শেষ গানটা, দর্শক আশা করি আপনারা সব লগে থাকবা, উপভোগ করবা। অবশ্যই, অবশ্যই। আমি এখন এই গানটা চেষ্টা করমু আপনারার সকলের উদ্দেশ্যে যে আমাদের পুরাতন গানগুলা এবং মহাজনের গানগুলা আবার নতুন করে নতুন প্রজন্মের কাছে আবার ফুটে উঠুক, সবার ঘরে ঘরে ফুটে উঠুক। ওই আমার পোড়া অঙ্গ ভাসাইও না জলে সজনী গো, এই করিও আমি মরিলে। আমার পোড়া অঙ্গ ভাসাইও না জলে সজনী গো, ওই করিও আমি মরিলে। আমার পোড়া অঙ্গ ভাসাইও না জলে সজনী গো, ওই করিও আমি মরিলে। মরণ কালে কাছে থেকে শিয়রে তুলসী রেখে, মরণ কালে কাছে থেকে শিয়রে তুলসী রেখে, কৃষ্ণ নাম শুনাইও কর্ণ মূলে সজনী গো, ওই করিও আমি মরিলে। আমার পোড়া অঙ্গ ভাসাইও না জলে সজনী গো, ওই করিও আমি মরিলে। শ্যামে কুণ্ডের মাটি তুলে যমুনার জলেতে গুলে, শ্যাম কুণ্ডের মাটি তুলে যমুনার জলেতে গুলে, কৃষ্ণ নাম লেখিও বক্ষস্থলে সজনী গো, ওই করিও আমি মরিলে আমার পুড়া অঙ্গ ভাসাইও না জলে সজনী গো, ওই করিও আমি মরিলে। বিচ্ছেদের অনলে পুড়া এই দেহ পুড়িস না আর তোরা, বিচ্ছেদের অনলে পুড়া এই দেহ পুড়িস না তোরা, বেঁধে রাইখো তমালেরই ডালে সজনী গো। এই করিও আমি মরিলে আমার পুড়া দেহ ভাসাইও না জলে সজনী গো, ওই করিও আমি মরিলে। ওদিন শরৎ বলে প্রেমিক যারা, প্রেমের মরা মরছে তারা। শরৎ বলে প্রেমিক যারা, প্রেমের মরা মরছে তারা, তাদের দম গেলে প্রেম যায় না কোনো কালে সজনী গো। ওই করিও আমি মরিলে আমার পুড়া অঙ্গ ভাসাইও না জলে সজনী গো। ওই করিও আমি মরিলে আমার পুড়া অঙ্গ ভাসাইও না জলে সজনী গো। ওই করিও আমি মরিলে, ওই করিও আমি মরিলে, ওই করিও আমি মরিলে। বাহ, অসাধারণ দাদা, অসাধারণ। ধন্যবাদ। মানে ভিতরর ভিতরে একটা কম্পন সৃষ্টি অইছে গানটা হুনার পরে। অসাধারণ গানর লেখা, মানে গানর কথাগুলা এবং গায়কী। দাদা সবসময় গানগুলা দাদার আসলে হৃদয়, মানে একবারে হৃদয়ের কোনো একটা জাগাত ছুঁইয়া যায় দাদা আপনার আসলে। যদিও দাদার অনেক বয়স অইছে, কিন্তু বয়সর ছাপ আমরা কোনো সময় দাদার গলার মাঝে একটা পাই না। সব সময় আমরা যেলা হুনিয়া আইরাম দাদা এখন পর্যন্ত, সূর্যলাল দা ঠিকই একইভাবে আছইন, তান গানর গলা এভারগ্রিন একইভাবে আছে, আলহামদুলিল্লাহ। তো একটু অইলো গাড়িয়া ধন্যবাদ, এটা তো আপনারার ভালোবাসারই দান। তো দাদারে অসংখ্য ধন্যবাদ জানাইরাম আজকে গানে ফানে আড্ডা অনুষ্ঠান থাকি। অবশ্যই দাদা পরবর্তী কোনো অনুষ্ঠানও অবশ্যই আবার আপনারারে নিমন্ত্রণ জানাইবো আমরা। আমরা অবশ্যই আবার আমরার অনুষ্ঠানও দেখা অইবো। তো দাদার যেহেতু শেষ গান, জি, অসংখ্য ধন্যবাদ দাদা। আর বিশেষ করিয়া ধন্যবাদ জানাইরাম আজকে গানে ফানে আড্ডা অনুষ্ঠানর আমরার যে প্রযোজক আছইন শাহাদত হোসেন লুলন ভাই এবং আমরার সিলেট তথা সারা বাংলাদেশর জনপ্রিয় সঙ্গীত শিল্পী মরিয়ম বেগম সুরমা আফারে, তারার প্রযোজনায় আজকে এই গানে ফানে আড্ডা অনুষ্ঠানটা আমরা কররাম। আর রঙ্গিলা মিউজিক এখন পর্যন্ত যারা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করি রাখবা, আমরার গানে ফানে আড্ডা অনুষ্ঠানটা দেখবা। আর আজকে প্রথমে কইছি যেহেতু আমি এককভাবে আজকে উপস্থাপনা কররাম, কোনো না কোনোভাবে আমি কাট করি লইছি, কারণ সবসময় কল্লাগড়িরে লইয়া কোনো সময় আগুয়াইল যায় না। তো কল্লাগড়িরে আজকে বিদায় করিয়া সিলেটও নাই রাখছি না, ঢাকাত বিদায় করি লইছি। একটু আগে আমি যার কথা কইছিলাম যে আমরার এই অনুষ্ঠানো একটু চেঞ্জিং আনছি, আমরার হ্যান্ডসম মিউজিশিয়ানও। তো যে সবসময় আসইন, তান আসি ছাড়া কিচ্ছু নাই, নাম কইছি না, কিন্তু আপনারা কেউ জিকাইলা না বলে, "ই কেগু?" ও ডুলো শ্যামলদা। আসি ছাড়া, "দাদা কিতা কররা?" "বালা।" "বালা।" আউটাও আসি। ইগু কিতা আমারে লাত মারলানি? আচ্ছা, সম্মান দিয়া, সম্মান দিয়া শান্তি পাইলাম। তো যাই হোক, আমরার সময়ের পরিক্রমায় আমরা অনুষ্ঠানটা শেষ করতে অইবো। আমরা শেষ গানটা আমরার সিলেটর জনপ্রিয় সঙ্গীত শিল্পী জেসমিন জুমারে দিয়া শেষ করমু। তো জুমা, এই মুহূর্তে দর্শকর লাগি কোন গানটা রাখছইন? শ্রদ্ধেয় বাউল কারি আমিরুদ্দিন সাবর একটা গান। বাহ। তো আমরার যেহেতু অনুষ্ঠান শেষ, তো গান দিয়াউ শেষ করমু আমরা। দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতা পারবা। তো প্রথমত আমি ধন্যবাদ জানাই আমার শ্রদ্ধেয় আঙ্কেল, লুলন আঙ্কেলরে, আর আচ্ছা, একটা, ওখানে একটু হোল্ড, হোল্ড। লুলন ভাইরে কোন জাগা থাকি, কোন অ্যাঙ্গেল থাকি আঙ্কেল লাগে? লুলন ভাই তো জাতীয় ভাই। না, আমার আঙ্কেল লাগইন। আচ্ছা, তোমার আঙ্কেল। আচ্ছা, ঠিক আছে। দেখতে তানু মেলান লাগইন তো এর লাগি। তো ঠিক আছে, ক্যারি অন। তো আমি অনেক অনেক ধন্যবাদ জানাই, কৃতজ্ঞ লুলন আঙ্কেলের কাছে এবং আমাদের বাংলাদেশের সুনামধন্য শিল্পী মরিয়ম বেগম সুরমা আন্টি। অনেক অনেক ধন্যবাদ জানাই অত সুন্দর একটা অনুষ্ঠানের আয়োজন করার লাগি। আর দর্শকের উদ্দেশ্যে কওয়ার আছে যে আপনারা রঙ্গিলা মিউজিক চ্যানেলর সাথে থাকবা, সাবস্ক্রাইব করবা, আর আমরার লাগি বেশি বেশি দোয়া করবা। তো ধন্যবাদ সবাইরে আবারও। ধন্যবাদ। সুপ্রিয় দর্শক মণ্ডলী, আপনারা যে যেখানো আছইন, দেশ বিদেশর যে যেখানো আছইন, সব ভালা থাকবা, সুস্থ থাকবা এবং অবশ্যই সুরক্ষিত থাকবা। রঙ্গিলা মিউজিকর লগে থাকবা, গানে ফানে আড্ডার লগে থাকবা, অবশ্যই গানর মাঝে থাকবা। আর রঙ্গিলা মিউজিকর লগে থাকলে, গানে ফানে আড্ডার লগে থাকলে আপনারা প্রতি সপ্তাহে দেখবা নতুন নতুন শিল্পী, নতুন নতুন গান, আবার পুরাতন গান নতুন আঙ্গিকে। তো আপনারা সবে উপভোগ করবা, ভালা থাকবা, সুখে থাকবা। আসসালামু আলাইকুম। তো গান দিয়া আমরা শেষ করি।